గద్దరన్న లాంటి గొప్ప కళాకారుణ్ణి తెలంగాణ రాష్ట్రం కానీ యావత్ సమాజం కోల్పోవడం చాలా బాధాకరం. మా కళాకారులకు కూడా తీరని లోటు. అంత గొప్ప కళాకారుడిగా బోనాల పండుగ జోర్దార్గా చేయాలని ఆలోచన చేస్తున్నారా? అయితే కిసాన్ ఫ్యాషన్ మాల్ లా అద్రిపోయే ఆఫర్లున్నాయి. జోర్దార్గా షాపింగ్ చేయండి. అంత ఉన్నతమైన కళాకారుడిగా మళ్ళొక్కరు కావాలి అనంటే ఎవరో ఒకరు ఎప్పుడో ఒక దిక్కు ఉండాలి, పుట్టాలి, పెరగాలి. అందుకనే రచయిత కావచ్చు, కళాకారుడు కావచ్చు, ఎవరైనా కావచ్చు, ఎవరో ఒకరు ఎప్పుడో అప్పుడు పుడుతారులే మళ్ళీ మళ్ళీ. ఎవరో ఒకరు ఎప్పుడో అప్పుడు పుడుతారులే మళ్ళీ మళ్ళీ. జగతి వేదనే జగతి వేదనే తమ బాధగా లిఖిస్తారు అక్షరాల తారల నల్లి. ధ్వనిస్తారు జనం పాట పల్లవులై, చరిత్ర నిర్మాతలే. ప్రజలంటూ మళ్ళీ ఎవరో ఒకరు ఎప్పుడో అప్పుడు పుడుతారులే మళ్ళీ మళ్ళీ. ఆకలి తల్లికి పుట్టిన జన విప్లవం, దోపిడీ పీడనపై చెలరేగిన సంగ్రామం. ఆకలి తల్లికి పుట్టిన జన విప్లవం, దోపిడీ పీడనపై చెలరేగిన సంగ్రామం. ఎవరో ఒకరు ఎప్పుడో అప్పుడు పుడుతారులే మళ్ళీ మళ్ళీ. పుడుతారులే మళ్ళీ మళ్ళీ. గద్దరన్న లాంటి ఒక గొప్ప గాయకుడు, ఉద్యమకారుడు, విప్లవకారుడు, మంచి కళాకారుడు, అలాంటి అన్న లేకపోవడం తెలంగాణకు కానీ మొత్తం యావత్ సమాజానికి తీరని లోటు. అలాంటి గద్దరన్నను స్మరించుకుంటూ ఒక పాట. పాటకు లేదు మరణం, నీ ఆటకు లేదు మరణం. పాటకు లేదు మరణం, నీ ఆటకు లేదు మరణం. విప్లవ యుగాన గద్దరు జననం, విప్లవ గీతపు పల్లవి చరణం. పాటకు లేదు మరణం, జనమాటకు లేదు మరణం. ఉరుముల మెరుపుల నగ్జల్వరికి పుట్టిన బిడ్డర గద్దర్. అంటరాని ఆకలికే కళార్తనాదమే గద్దర్. తెలంగాణ తెగింపు అబ్బిన వీరగానమే గద్దర్. మూడు స్రవంతుల మేలు కలయిక, నిన్నటి నేటి రేపటి ఉదయిక. పాటకు లేదు మరణం, జనమాటకు లేదు మరణం. రాలిన యోధుల వీపున మోసిన అమ్మల ప్రేమర గద్దర్. వెన్నుల తోటను నెచేలి చేసిన నెమలి ఆటరా గద్దర్. నింగికెగసిన తారల మెరుపుల యుద్ధ నౌకరా గద్దర్. ఎర్ర జెండాను గుండె కద్దుకొని పంచశీలిమై ప్రవహించను గదా. పాటకు లేదు మరణం, నీ ఆటకు లేదు మరణం. పాటకు లేదు మరణం, జనమాటకు లేదు మరణం. నాటిన విత్తును పలకరించిన వాన చినుకురా గద్దర్. చెలిమితో చిగురాకులు పంచిన కోయిల రాగం గద్దర్. పంట రాశికి ప్రజారాసులకు గొలుసు కట్టురా గద్దర్. చెమటదారకు గలం ఊటకు ప్రజా సంస్కృతే ప్రగతి బాటకు. పాటకు లేదు మరణం, జనమాటకు లేదు మరణం. పాట
పాటకు ప్రాణం ప్రజలే, జనమాటకు మూలం శ్రమనే. గుమ్మడి విటలుగా పుట్టిన గాని జనయుద్ధం బాటే పట్టిన పాట. పాటకు లేదు మరణం, నీ ఆటకు లేదు మరణం. పాటకు లేదు మరణం, జనమాటకు లేదు మరణం. జనమాటకు లేదు మరణం, నీ పాటకు లేదు మరణం. జోహార్ గద్దరన్నకు. ఒక కమ్రేడ్ గద్దరన్న 3వ వర్ధంతి సందర్భంగా ప్రజల్ని మేల్కొల్పడానికి ఒక యుద్ధమైంది పాట. తెలుగు రాష్ట్రాల్లో కాకుండా ప్రపంచమంతా ప్రజల హక్కుల కోసము, ప్రజల సమస్యల కోసము, విద్యార్థుల కోసము, మహిళల కోసము, సర్వ హక్కుల కోసం గలమెత్తింది తెలంగాణ ఉద్యమ పాట, విప్లవోద్యమ పాట. అట్లాంటి పాటకు మార్గదర్శకులు ఎంతోమంది. అందులో ముందు వరుసలో ఉన్నవాడు కమ్రేడ్ గద్దరన్న, మా అందరికీ గాడ్ ఫాదర్. ఈరోజు మేము పాటలు పాడుతున్నాం. లక్షల మంది కళాకారులు తెలంగాణ, ఆంధ్ర రాష్ట్రాలలో, తెలుగు రాష్ట్రాలలో ప్రజల కోసం పాట పాడడానికి పుట్టినరు బిడ్డలు అంటే అది విప్లవోద్యమం నుంచి వచ్చిన ప్రజల పక్షాన నిలబడ్డ కవులు, కళాకారులు, గద్దరన్న లాంటి వారసులు మాత్రమే. వాళ్ళు ఈరోజు భౌతికంగా లేకపోవచ్చు, మాలాంటి వాళ్ళం రేపు ఎప్పటిదాకా భౌతికంగా ఉంటామో తెలియదు. కానీ పాట బతికినన్ని రోజులు గద్దరన్న బతికే ఉంటాడు. అందుకే వారసులు, గద్దరన్న వారసులు అంటే ఆయన కడుపులో పుడితే కాదన్నది నా ఒపీనియన్. ప్రజల కోసం ఎవరైతే నిలబడతారో, గద్దరన్న పాటల వారసత్వాన్ని ఎత్తుకొని ఎవరైతే ప్రజల కోసం పాట పాడతారో వాళ్ళే గద్దరన్న వారసులు. అన్నా, నువ్వు ఉన్నప్పుడు నువ్వు పాట పాడుతుంటే నీ వెనకాల గద్దరన్న ఉన్నడులే అనుకున్నాం. కానీ ఈరోజు నువ్వు లేని లోటు. ఉద్యమాలు జరుగుతున్నప్పుడల్లా చిన్న చిన్న పిల్లలు, ఉస్మానియా క్యాంపస్ పిల్లలు, హైదరాబాదులో, ఢిల్లీలో సెంట్రల్ యూనివర్సిటీ పిల్లలందరూ మాకు నీటి కోసము పేపర్ లీకేజ్ చేసి వేల మంది బిడ్డల జీవితాలకు, లక్షలాది బిడ్డల జీవితాలు బలిపశువులైనరు. పేపర్లు అమ్ముకుంటున్నారని చిన్న చిన్న బిడ్డలు బారికేడ్లను దన్నుకొని బాష్పవాయు గోళాలు విసురుతుంటే, చేతులు పట్టుకొని విసిరేస్తుంటే వాళ్ళే గద్దరన్న వారసులు. ఆడబిడ్డలు వాటర్ క్యాన్లు కొడుతుంటే దానికి ఎదురుగా పోయి నిలబడి, మిమ్మల్ని ఆపుతలేము, పోలీసులను ప్రతిఘటిస్తలేము, మేము మమ్మల్ని మేము రక్షించుకుంటున్నాం, విద్యార్థులు రక్షించడానికి నేను ముందొచ్చినా అని ఒక ఆడబిడ్డ మాట్లాడితే ఆమె గద్దరన్న వారసురాలు. వేల మంది చుట్టి లాఠీ దెబ్బలు కొడుతుంటే అందరికి పడే దెబ్బలు నేను ఒక్కనే తింటా అని గట్టిగా నిలబడుతున్న బిడ్డలు, విద్యార్థి వీరులున్నారు చూడు, వాళ్ళే గద్దరన్న వారసులు. ఎవరైతే ఒక సమస్య తేలేంత వరకు, ఆ సమస్య పరిష్కారం అయ్యేంత వరకు, ఆ సమస్యకు కారణమైన వాళ్లకు శిక్ష పడేంత వరకు, వాళ్ళ పదవుల నుంచి తప్పుకునేంత వరకు యుద్ధం చేసి గెలిచిండ్రో, సెంట్రల్ విద్యాశాఖ మంత్రిని రాజీనామా చేసేదాకా గెలిపించిర్రో ఆ బిడ్డలే గద్దరన్న వారసులు. ఆ బిడ్డలే ప్రజల వారసులు. ఏ జెండా పట్టుకోవాల్సిన అవసరం లేదు. ప్రజల పక్షాన నిలబడి ప్రజల సమస్య కోసం పోరాడిన బిడ్డలందరూ ప్రజల వారసులే. వాళ్ళు ప్రజల సమస్యల కోసం కొట్లాడే బిడ్డలే. ఏ రోజు నాకు మాట్లాడే అవకాశం ఉన్నా మాట్లాడలే. ఈరోజు మీ వర్ధంతి సందర్భంగా మాట్లాడుతున్న గద్దరన్న, వాళ్ళే మీ వారసులు, వాళ్ళే మీ బిడ్డలు. వాళ్ళు మీ స్ఫూర్తితోనే ముందుకు చేస్తాం. మా వంతుగా మేము మీ అంత గొప్పగా కాకున్నా, ఒక డ్రాప్ అంతా కూడా కాకపోయినా బతుకున్నని రోజులు పాట పాడదామని మీ నేర్పించిన జ్ఞానాన్ని పుణికిపుచ్చుకొని పాట పాడుతున్నాం. మీ నుంచి నేను ఫస్ట్ నేర్చుకున్న పాట, ఎన్ని జన్మలకైనా ఏ జన్మకైనా కన తల్లి చనుబాల రుణమెట్ల తీరు, కని పెంచిన తల్లి భ్రమలెట్ల తీరు, రారాజులకైనా రాక్షసులకైనా విషపు నాగులకైనా విష్ణువుకైనా తల్లి మురికిల పూసే మల్లె మొగ్గాలే, తల్లి లేని జన్మ ఏ జీవికుంది, అంగిలా ఊతొడిగి చెంగున ఎగిరేసి నింగిలో బిడ్డాను ముద్దాడుతావు, పసిగుడ్డు జరమొచ్చి పాలు వద్దంటే రంపంతో నీ గుండె కోసేసినట్లు లోకాన్ని శోకంతో ముంచెత్తుతావు, దేవుణ్ణి రప్పించి మందులిప్పిస్తావు. అట్లనే అమ్మ కూలికి పోయి నాలికి పోయి సాది అడవి బాట పట్టిన బిడ్డలను, ప్రజల కోసం పనిచేయడానికి పోయిన బిడ్డలను, ప్రజాస్వామ్యయుతంగా ప్రజల పక్షాన నిలబడ్డ బిడ్డల్ని కన్నా తల్లుల్ని,
సిరిమల్లె చెట్టు కింద లచ్చుమమ్మో లచ్చుమమ్మ, నువ్వు చినబోయి కూర్చున్నవెందుకమ్మో ఎందుకమ్మా. సిరిమల్లె ఓహో సిరిమల్లె ఆహా సిరిమల్లె ఆహా సిరిమల్లె చెట్టు కింద లచ్చుమమ్మో లచ్చుమమ్మ, నువ్వు చినబోయి కూర్చున్నవెందుకమ్మో ఎందుకమ్మా. మోకాళ్ళ మట్టుకు బురదలో దిగబడి ఎద్దులే వెనుకకు ఒక్కొక్క అడుగేస్తూ అయ్యో నాట్లేసి లచ్చుమమ్మో లచ్చుమమ్మ, ఈ నడుములే ఇరిగిన లచ్చుమమ్మో లచ్చుమమ్మ. గద్దరన్న వర్ధంతి సందర్భంగా హెచ్చరిస్తున్నాం. బిడ్డలారా, ఆడపిల్లల జోలికొచ్చి ఆడపిల్లల్ని మానభంగం చేసి పసిపిల్లలు చెరబడుతున్న వాళ్లకు తప్పకుండా మీకు శిక్షలుంటాయి. ప్రజలు శిక్షించే రోజు, ప్రజలు తిరగబడే రోజు. భూమి మీద ఉన్న బిడ్డల్ని కన్న తల్లులందరికీ చెప్తున్నా, ఇది మీరు వార్నింగ్ అనుకోండి, రిక్వెస్ట్ అనుకోని, ఆర్డర్ అనుకోండి. మన బిడ్డలు, మన కడుపులో పుట్టిన బిడ్డలు, మనల్ని కన్న తల్లిదండ్రులు, మనం పెళ్లి చేసుకున్న భర్తలు ఏ ఆడబిడ్డ జోలికి పోయినా చంపడానికి మీరే ముందుండండి. ఎందుకంటే సమాజాన్ని నాశనం చేస్తున్న వాళ్ళ పట్ల మనం కఠినంగా ఉండాలని కోరుతున్నాను. థ్యాంక్ యూ. అధికారికంగా నిర్వహిస్తున్నందుకు తెలంగాణలో ఉన్న కళాకారులంగా, తెలంగాణలో పుట్టిన ప్రతి కళాకారునికి ఇచ్చిన గౌరవంగా మేము ఫీల్ అవుతున్నాం. గద్దరన్న పేరు మీద రాష్ట్ర సినీ పరిశ్రమకు ఒక అవార్డుకు పేరు పెట్టినందుకు కూడా చాలా గర్వంగా, మా పాటని, మా యాసని, మా భాషని, మేము కట్టుకున్న గోషిని, మేము వేసుకున్న గొంగడిని ఏలన చేసిన ఒక సినీ పరిశ్రమ. జానపదం కూడా ఒక పాటనేనా? పాట అంటే ఎత్తు పల్లాలు ఉండాలి, సరిగమపాలు ఉండాలని చెప్పిన వాళ్ళు నాకెంత సంతోషం అంటే ఈరోజు మా పాటకు ఒక గౌరవం వచ్చి పట్టాభిషేకం కట్టినందుకు ఫీల్ అవుతున్నా. నేను ఇంకొకటి కూడా చాలా రోజుల నుంచి చెప్పాలనుకుంటున్నా. వీణ వాయిస్తేనే అది వీణ, అదొక పాట. రాజుల కాలం నుంచి మాలాగా డప్పు పట్టుకొని, మాదిగ వాడ నుంచి వచ్చిన బిడ్డలంగా డప్పు పట్టుకొని పాట పాడి ప్రజల పక్షాన, ప్రజల సంస్కృతిది. ఈ వాయిద్యం నుంచే మిగతా వాయిద్యాలన్నీ పుట్టినాయి. ఫస్ట్ పుట్టింది మా డప్పే. తోలు నుంచి వచ్చిన డప్పు నుంచే వాయిద్యాలను పుట్టితే ఎవరు నమ్మలే. కానీ ఈరోజు మేము పాడుతున్న పాటలని, ప్రజల పాటల్ని, జానపదాలని వీణ వాణి గారు తన వీణ మీద మా జానపదాలు వాయిస్తుంటే మేము ప్రపంచాన్ని గెలిచినంత సంతోషం వచ్చింది నాకు. తను పెళ్ళిళ్ళకి పోయి కొన్ని పెళ్ళిళ్ళల్లో మా ఫోక్ సాంగులని, జానపదాన్ని, తెలంగాణ జానపదాన్ని తన వీణ మీద వాయిస్తుంటే మా పాట గెలిచింది. ఈ పాటలు గెలవడానికి, సినీ పరిశ్రమలో గద్దరన్న పేరు అవార్డు రావడానికి, ఒక ప్రజల పక్షాన నిలబడ్డ కళాకారుడికి వర్ధంతిని ప్రభుత్వం నిర్వహించడానికి లక్షల మంది బిడ్డల త్యాగం ఉన్నది. మా పాటకు వచ్చిన గౌరవంగా మేము ఫీల్ అవుతున్నాం. థ్యాంక్ యూ. కనుమూసిన కూనలార దొంగ ఎదురు కాల్పులల్ల కనుమూసిన కూనలార దొంగ ఎదురు కాల్పులల్ల కనుమూసిన కూనలార ఎర్ర పూల దండాలేద్దుమో మాయన్నాలార ఎర్ర పూల దండాలేద్దుమో మాయన్నాలార ఎదల మిమ్ము దాసుకుందుమో మా బిడ్డలార ఎదల మిమ్ము దాసుకుందుమో మా బిడ్డలార వరం మీద నడిచేటప్పుడు వంగినాట్లు వేసేటప్పుడు వరం మీద నడిచేటప్పుడు వంగినాట్లు వేసేటప్పుడు కొడవలెత్తి కోసేటప్పుడు మోపులెత్తి మోసేటప్పుడు కొడవలెత్తి కోసేటప్పుడు మోపులెత్తి మోసేటప్పుడు ఛాయలేక దొరసాని ఆయపాయ అయిపోతే ఛాయలేక దొరసాని ఆయపాయ అయిపోతే గోసి పెట్టి దొరగాడు ఆవుల దొడ్ల కడుగు పెడితే గోసి పెట్టి దొరగాడు ఆవుల దొడ్ల కడుగు పెడితే ఎన్నడు రాని దొరని చూసి ఆవు బెదిరే లేగ బెదిరే ఎన్నడు రాని దొరను చూసి ఆవు బెదిరే లేగ బెదిరే దొరల పాలు బిండనీయలే మాయన్నాలార దొరల పాలు బిండనీయలే మాయన్నాలార పాటలిన్న పశులు గూడరో మాయన్నాలార పాటలిన్న పశులు గూడరో మాయన్నాలార దొరల పాలు బిండనీయలే మా బిడ్డలార దొరల పాలు బిండనీయలే మా బిడ్డలార దొంగ ఎదురు కాల్పులల్ల కనుమూసిన కూనలార దొంగ ఎదురు కాల్పులల్ల కనుమూసిన కూనలార ఎర్ర పూల దండాలేద్దుమో మాయన్నాలార ఎర్ర పూల దండాలేద్దుమో మాయన్నాలార ఎదల మిమ్ము దాసుకుందుమో మా బిడ్డలార ఎదల మిమ్ము దాసుకుందుమో మా బిడ్డలార
కొడుకో నైజాము సర్కరోడా ఏ బండ్లే పోతావు కొడుకో నైజాము సర్కరోడా నా జీల మించినవురో నైజాము సర్కరోడా చుట్టుముట్టు సూర్యపేట నట నడుమ నల్లగొండ చుట్టుముట్టు సూర్యపేట నట నడుమ నల్లగొండ నువ్వుండే హైదరాబాదు దాని పక్కన గోలుకొండ కిలా కింద గోలుకొండ కిలా కింద నీ గోరి గడతాం కొడుకో నైజాము సర్కరోడా నీ గోరి గడతాం కొడుకో నైజాము సర్కరోడా బండెడక బండి గట్టి 16 బండ్లు గట్టి ఏ బండ్లే పోతావు కొడుకో నైజాము సర్కరోడా నా జీల మించినవురో నైజాము సర్కరోడా పిల్ల పుట్టినాదో ఓలచ్చ గుమ్మడి నిండు అమాసనాడు ఓలచ్చ గుమ్మడి ఆడపిల్ల పుట్టినాదో ఓలచ్చ గుమ్మడి అత్త తొంగి చూడలేదు ఓలచ్చ గుమ్మడి మగడు ముద్దాడ రాలే ఓలచ్చ గుమ్మడి అత్త తొంగి చూడలేదు ఓలచ్చ గుమ్మడి మగడు ముద్దాడ రాలే ఓలచ్చ గుమ్మడి బట్టలల్ల జుట్టుకొని ఓలచ్చ గుమ్మడి బాయిల పడయ్యబోతే ఓలచ్చ గుమ్మడి బట్టలల్ల జుట్టుకొని ఓలచ్చ గుమ్మడి బాయిల పడయ్యబోతే ఓలచ్చ గుమ్మడి గంగమ్మ కొంగు జాపి ఓలచ్చ గుమ్మడి చెల్లి దానమియ్యమానే ఓలచ్చ గుమ్మడి గంగమ్మ కొంగు జాపి ఓలచ్చ గుమ్మడి చెల్లి దానమియ్యమానే ఓలచ్చ గుమ్మడి చెత్త గంపలేసుకొని ఓలచ్చ గుమ్మడి చెత్త కుండీలెయ్యబోతే ఓలచ్చ గుమ్మడి చెత్త గంపలేసుకొని ఓలచ్చ గుమ్మడి చెత్త కుండీలెయ్యబోతే ఓలచ్చ గుమ్మడి కుక్క పిల్ల అడ్డమొచ్చి ఓలచ్చ గుమ్మడి అక్క అట్ల చెయ్యకానే ఓలచ్చ గుమ్మడి కుక్క పిల్ల అడ్డమొచ్చి ఓలచ్చ గుమ్మడి అక్క అట్ల చెయ్యకానే ఓలచ్చ గుమ్మడి బొంతలల్ల జుట్టుకొని ఓలచ్చ గుమ్మడి చెరువుల పడయ్యబోతే ఓలచ్చ గుమ్మడి ఊపిరాడకుండానేమో ఓలచ్చ గుమ్మడి బొంత మీద బొంత గప్పే ఓలచ్చ గుమ్మడి చిల్లి రంధ్రాల గుండా ఓలచ్చ గుమ్మడి చిన్నంగా చూసే బిడ్డ ఓలచ్చ గుమ్మడి గద్దరన్న 3వ వర్ధంతి సందర్భంగా గద్దరన్న పాడిన పాటలు గద్దరన్న కోసం. ఇవాళ గద్దరన్న ఒక్క సమస్య మీద కాదు పాటలు పాడింది, వేలాది సమస్యల మీద పాటలు పాడిండు. గద్దరన్న ఆడపిల్లల కోసం పాట పాడిండు, గద్దరన్న అమ్మ కోసం పాట పాడిండు, గద్దరన్న జీతగాల కోసం పాట పాడిండు. గద్దరన్న అన్ని సమస్యల మీద పాటలు రాసి పాడిన గద్దరన్న కోసం ఈరోజు కొంగు నడుముకు జుట్టవే చెల్లెమ్మ కొడవళ్ళు చేపట్టవే చెల్లెమ్మ కొంగు నడుముకు జుట్టవే చెల్లెమ్మ కొడవళ్ళు చేపట్టవే చెల్లెమ్మ పసిపాపలేడ్చిన పాలివ్వనివ్వారు పసిపాపలేడ్చిన పాలివ్వనివ్వాడు నడుములెత్తాకుంటా నాట్లేయమంటాడు నడుములెత్తాకుంటా నాట్లేయమంటాడు ఉరిమురిమి చూస్తాడు ఊరి దోరాగాడు ఉరిమురిమి చూస్తాడు ఊరి దోరాగాడు పొద్దంతా పని చేసినా చెల్లెమ్మ పస్తు రోజులు తప్పలే చెల్లెమ్మ పొద్దంతా పని చేసినా చెల్లెమ్మ పస్తు రోజులు తప్పలే అమ్మ కడుపు నిండా తిండి కట్టుబట్టలు లేక కడుపు నిండా తిండి కట్టుబట్టలు లేక మంచి నీళ్ళతోని కడుపు నింపుకొని మంచి నీళ్ళతోని కడుపు నింపుకొని కుంచి పేల్కలు గట్టి కూలి చెయ్యబోతే కుంచి పేల్కలు గట్టి కూలి చెయ్యబోతే చిరిగిన బట్టల్లా చూసి నీ అందాన్ని చిరిగిన బట్టల్లా చూసి నీ అందాన్ని బలిసిన దొర కొడుకులే చెల్లెమ్మ బతుకు బండలు చేసిరా చెల్లెమ్మ బలిసిన దొర కొడుకులే చెల్లెమ్మ బతుకు బండలు చేసిరా చెల్లెమ్మ కొంగు నడుముకు జుట్టవే చెల్లెమ్మ కొడవళ్ళు చేపట్టవే చెల్లెమ్మ కొంగు నడుముకు జుట్టవే చెల్లెమ్మ కొడవళ్ళు చేపట్టవే చెల్లెమ్మ కొంగు నడుముకు జుట్టవే చెల్లెమ్మ కొడవళ్ళు చేపట్టవే చెల్లెమ్మ